안녕하세요. 미노루바 지식쇼츠입니다. 목감기로 목이 간질거릴 때 정말 불편하죠? 오늘은 간질거림을 빠르게 해결할 수 있는 7가지 방법을 알려드릴게요. 첫 번째, 따뜻한 음료를 마셔보세요. 꿀차, 생강차 혹은 따뜻한 물 한 잔만으로도 목이 한결 편안해질 거예요. 두 번째, 소금물 가글. 소금물로 가글하면 염증을 줄이고 간질거림을 완화할 수 있어요. 하루 2-3번 해보세요. 세 번째, 실내 습도 조절이 중요해요. 가습기를 사용하거나 물을 자주 마셔서 목이 건조하지 않도록 해야 합니다. 네 번째, 목을 쉬게 해주세요. 헛기침이나 말을 많이 하면 목이 더 자극받아요. 잠시라도 목을 쉬게 해주세요. 다섯 번째, 목캔디나 사탕을 드셔보세요. 목캔디는 침 분비를 늘려서 간질거림을 줄이는 데 도움이 됩니다. 여섯 번째, 따뜻한 수건으로 찜질해보세요. 목에 따뜻한 수건을 대면 혈액순환이 좋아지고 목이 덜 간질거립니다. 일곱 번째, 물을 충분히 마시는 것도 잊지 마세요. 수분 섭취는 목 건강의 기본이에요. 물을 자주 마시면 간질거림도 줄어들 겁니다. 이 7가지 방법으로 간질거림을 빠르게 완화해보세요. 건강 잘 챙기시고 다음 시간에 또 만나요. 지금까지 미노루바 지식쇼츠였습니다.